हेलो सर, कहाँ पे हो तुम? हाँ सर, मैं पहुँच गया लेकिन एक गांव में ढूक गया, समझ नहीं पाया कहाँ पर हूँ। अभी एक आदमी निकला हुआ है गांव से, उसको पूछना पड़ेगा कहाँ पर हूँ। हो भैया, इधर आओ इधर आओ। ये क्या रोड है, हम भूल गए ये रोड का नाम क्या है भैया? कौन सा रोड भैया? ये रोड के जाना है, मेरा साहब ने फोन किया है, पूछ रहा है कहाँ पर हो कहाँ पर। हम बता नहीं सक रहे हैं आप कहाँ पर है, ये रोड क्या है। हम हिंदी पूरा नहीं जानता है, थोड़ा थोड़ा जानता है। हम भी आसामीज नहीं जानते ना भैया, अलग सुलब बोल देता हूँ। रोड तो ऊपर है, वो टीकापोता रोड चल रहा है। क्या रोड है? टीकापोता रोड चल रहा है। ठीक है, मैं साहब को फोन करता हूँ। ठीक है साहब, ये टीकापोता रोड बोलता है, आप आ जाइए। अरे भाई बहुत गरम रे, इमान दूर खुश कर भाई। अरे काय गरम दादा बोलो दी। ए भाई की कर रे भाई, भालो नी ठीक আছে। আমি একটা গান গাইবো রে, ফাটিয়া যাই এত গরমে, ফাটিয়া যাই আমার বুকু, ফাটিয়া যাই এত কষ্ট আইলাম আমি, খুশকারি খুশকারি এত দূর আইলাম। আরে এত গরম লাগছে। এ ভাই কি হইছে, আমি গান গাইছি। আরে আমার মনের পছন্দ গানটা গাইছে। আরে ইমান সিওর। আরে সিওরি মানে কানটা ফাটিয়ে যাবে, আমার গরম লাগছে, আমার গরমটা কোনে ব্যথা বুঝবো। আরে ব ব ব ভাই ব ব, সাদা আছে নি? সাদা সাদা এ ভাই, সাদা আছে নি? সাদা এ রে, সাদা না খাই যদি কি মানু। এ ভাই সাদা আছে নি কি? সাদা তো নাই, গানটো গাইছো। এ গানটো মানে কি করবি, বহুত দূরৰ পৰা আইছো আমি, ইমান গরম লাগিছে ভাই কি কবি। এ বহিছো আর ৰ, বহিছো বহিছো ককাই তহতি বহ। আমি মানে কি, আমি সব গান গাও, হিন্দি গাও, বাঙালি গাও, মিয়া গাও, সব গাও। ঠিক আছে, মন পছন্দ ফাটিয়া যায় এটা আছে, গানটা গাই দিন। আরে ফাটিয়া যাই আমার, ফাটিয়া যাই আমার দেহা কলি যা বোকা, ফাটিয়া যাই। আমি মানে কি, এটা আমার গানটা প্লাস্টিক ব্যাপার এটা আছে, এই গানটা তারপরে শুনেছিল মই, অলপ অলপ শুনি শুনি মই অলপ শিকিলো, শিকিলো পেলাই এতিয়া মানে গানটো গাইছো, কিন্তু কি হয়েছে না জানো, তোর ভাল লাগিছে না গানটো? মানে গরমত চশমাটো কি পিন্ধিছো, আন্ধাৰ কুলা বগা দেখিছো, কি দেখিছো মই নিজে নাজানিছো। তাৰমানে গাঁৱটো মানে বহুত দূৰত আছিলে, তো খোজকাঢ়ি পেলাই আহিছো, তহঁতি বেয়া নাপাবি। অঁ উল্টা পিন্ধিছো নি, চিধা কৰিব লাগিব ৰ ককাই। এই তহঁতি বেয়া পাইছো নি গান গোৱাৰ কাৰণে? নাই পোৱা নাই পোৱা। ঠিক আছে ঠিক আছে ঠিক আছে, আৰু একবাৰ গাই দিব। আমাৰ কলি ঠিক আছে।